Greetings to you, respectable everybody. Greetings to you. Happy morning to all. So welcome to our English language training session. So in today's session, so briefly we shall go through pronunciation of the words and the sentences. So always we have to believe that in especially private and corporate sector, jo dikhta hai wo bikta hai. That is in a Hindi version. Ma'am also said something, Taruni ma'am, regarding that portfolio. Telling or saying is different and showing is different. So in the same way, whatever the talent, a skill which was hidden in our brain or mind or in our body, until it will be expressed out or practiced out, implemented out, then we won't be recognized by someone. Because this is the 5G generation. So regarding that, especially in our English, the pronunciation is mandatory. I have observed in our school campus, especially, we knew all skills, but we are not expressing out. The main thing is the parents. So most of the parents, they are not well educated. So because while communicating with them, to make them to satisfy, we are molding ourselves. We are not speaking out the fluency. We are not speaking out the proper words, etc. So take an example, I am a parent. I don't know actually the pronunciation and the English version and everything. What you are thinking to make me satisfy and convince, you are molding yourself. And manam vaalla kosam oka step down ayi normal way lo maatladutunnam. But what they are thinking and discussing outside, oh, being the genius campus, the staff members are not utilizing fluent English. They are also talking normal English like other schools. అని వాళ్ళు బయట అలా మాట్లాడుతున్నారు. కాబట్టి నెక్స్ట్ టైం ఆన్వర్డ్స్ మనం మన స్టాండర్డ్స్ వీ హావ్ టు షో. వాళ్ళకి అర్థమైనా అవ్వకపోయినా, బికాస్ పీపుల్ ఆర్ లైక్ దట్. సో నిజంగానే ఏ చైల్డ్ ఇఫ్ యూ విల్ గివ్ ఏ రిపోర్ట్ అవుట్ సైడ్ విత్ పేరెంట్, టేక్ అన్ ఎగ్జాంపుల్ మై సెల్ఫ్, if I explain any topic in Telugu to understand our kids, vaalla kosame vaalla bhavishyattu kosame nenu neatiga pin to pin English cheppi Telugu lo cheppar anukundam, aa kid em chestadante intiki elli, mom maa English sir chala beautiful ga Telugu lo cheppi English lo cheppar mom, then what they will think enti ఆయన తెలుగులో మాట్లాడారా, బీయింగ్ ఇంగ్లీష్ ఫ్యాకల్టీ డిడ్ సార్ స్పీక్ ఇన్ తెలుగు అని వాళ్ళు అలా ఆలోచిస్తున్నారు. అంటే మామ్ నాకు అర్థం అవ్వడానికి అనే టాపిక్ వాళ్ళు పక్కన పెట్టేస్తున్నారు పాయింట్ని. అది ఇంకొక చైల్డ్ టేక్ ఎగ్జాంపుల్ నేమ్ నోని ఫ్రమ్ ఫిఫ్త్ స్టాండర్డ్ వన్ ఆర్ టూ మెంబర్స్ ఆర్ దే, ఆ కిడ్ పేరెంట్కి వెళ్ళి ఇంగ్లీష్ సార్ ఏదేదో చెప్పారు మామ్ మొత్తం ఇంగ్లీష్లోనే మాట్లాడారు నాకు ఏం అర్థం కాలేదు ఒక్క ముక్క కూడా. Ouna, really? Very good. So in your school they are speaking in English language. Okay. So agar babu ka artham kaledane topic pakkan pettes point pakkan pettesi ouna, so anta manchi faculty unnara only English lo maatladutunnara abbo chala great ane paristhiti undi outside respectable staff members. So my suggestion is everybody we knew English language, how to speak and how to manage and maintain each other. I have observed
many members who are speaking well in English. Even our PETs are also, especially, that is really appreciable. Why? Because in no other schools I have seen such type of PET whomever using spoken language, English especially. They knew, they will command in their own way physical education, but maximum they won't use such type of language. So fortunately, adrishtavasathu, mana campus lo such type of problems not there, as well as I have observed until now. So everybody, you knew. The thing is, just we have to upgrade. 3G, 4G, now it is 5G. Maybe 6G also on the way. So same like, we must upgrade ourselves. ఒక సిస్టమ్ కోసం కాకపోయినా మన కోసం. ఇప్పుడు ఎలా, ఫ్రాంక్లీ టు సే, ఎలాగైతే తల్లిదండ్రులు వాళ్ళు కష్టపడి ఏదైనా చేయలేకపోయినా పిల్లల కోసం ఏదైతే చేస్తారో, సో ఇఫ్ యు హావ్ ఎనీ అలిగేషన్స్ విత్ అవర్ మేనేజ్మెంట్ ఆర్ ఎల్స్ విత్ అవర్ పోస్ట్ ఆఫ్ ఆర్ ఎల్స్ విత్ యువర్ ఫ్యామిలీ, వాట్ ఎవర్ ఇట్ మే బి, అవన్నీ పక్కన పెట్టి మన కోసం, మన కోసం వీ హావ్ టు డెవలప్. దెన్ ఓన్లీ ఇఫ్ వీ స్టెప్ అవుట్ from any institution or any campus promotion purpose, we should not take negatively. Manaku promotion vache repoduna vere campus ki vellinappudu, there we should not be step down. Mana neck akada bend avvakodadu, endukante akada manakante high level lo maybe best example, Bro movie, you have seen all members, that hero will expect for one position. అది రాదు అతనికి. జీఎం గా అవ్వాలని ఎక్స్పెక్ట్ చేస్తాడు, నాకు అన్ని అర్హతలు ఉన్నాయి కదా, వై యు ఆర్ నాట్ ఆఫరింగ్ దట్ పొజిషన్ అని చాలా బాధపడతాడు. బట్ ఆఫ్టర్ ఫ్యూ డేస్ హీ విల్ బికమ్ ఎండి, మ్యామ్ ప్లీజ్, మేనేజింగ్ డైరెక్టర్ అవుతాడు. అంటే జీఎం, ఒకవేళ ఆ పర్సన్ జీఎం అయి ఉంటే ఆ పోస్ట్ మేబీ హీ మే లాస్ట్. సో అలా మనం క్యాంపస్ లో, మన క్యాంపస్ లో ఉన్నంత వరకు, ఎవ్రీ మినిట్ we will try to upgrade ourselves. You don't think we are doing service to our campus and the system and management. You don't think like that. We are upgrading ourselves. Whenever we will upgrade ourselves, automatically manam chese panulu, mana duty upgrade avutundi, shine avutundi, slightly you could think differently. So aa vidhanga manam develop avadam valla remaining all steps smooth ga mundukeltayi. Definitely, everybody, they will recognize us. Don't worry. If they are recognizing us, just a motivational purpose, I am telling you, they are not eligible to having us. Nothing but they are not eligible to being with us. That is a positive attitude. ఒక సిస్టమ్ మిమ్మల్ని గుర్తించలేదు, తప్పేం లేదు. మీరేం నేర్చుకున్నారు, మనం ఏం నేర్పించాం సిస్టమ్కి? ఒకవేళ గుర్తించలేదు అంటే మీరు ఆ సిస్టంలో ఉండడానికి అర్హులు కారు. అంటే సంథింగ్ ఈజ్ వెయిటింగ్ ఫర్ యూ. ఎప్పుడైనా మనం పాజిటివ్గానే తీసుకోవాలి, ఏ విషయమైనా, లైఫ్ అయినా, జాబ్ అయినా. సో ప్లీజ్ డోంట్ మైండ్. సో అకార్డింగ్లీ టుడే వీ హ్యావ్ గాట్ ద టైమ్. సో ఐ షాల్ గైడ్ యూ విచ్ అవర్ ఐ న్యూ ఇన్ అవర్ ఇంగ్లీష్ లాంగ్వేజ్, ఎస్పెషల్లీ ప్రొనౌన్సియేషన్. సో బేస్డ్ ఆన్ అవర్ ప్రొనౌన్సియేషన్, మిగిలిన వ్యక్తులు మనల్ని కనిపెట్టేస్తారు, ఆర్ యు ఫ్రమ్ వాట్ టైప్ ఆఫ్ బ్యాక్గ్రౌండ్. సో మనం ఇంగ్లీష్ ఫాస్ట్గా మాట్లాడడం ఇంపార్టెంట్ కాదు, రెస్పెక్టబుల్ ఎవ్రీబడి. ఈచ్ వర్డ్ని స్ట్రెస్ చేసి, ప్రెస్ చేసి, కమాస్ అండ్ ఫుల్ స్టాప్స్ అండ్ ఎస్పెషల్లీ అవర్ ఎక్స్ప్రెషన్, అవర్ ఎక్స్ప్రెషన్. యు మైట్ హావ్ బీన్ సీన్ ఆకాష్ అన్ అకాడమీ, బైజూస్ ఎట్సెట్రా, దోస్ ఫెలోస్ మెయిన్ స్ట్రాటజీ ఈజ్ అట్రాక్షన్. ఎస్పెషల్లీ ఇంగ్లీష్ మాట్లాడేటప్పుడు మన లిప్స్ చాలా ఫ్రీగా ఉండాలి, ఫ్రీ. యు కుడ్ అబ్జర్వ్ మై సెల్ఫ్, ఫ్రీ, మన లిప్స్ ఫ్రీగా ఉండాలి అనేది ఎలా ఉంటుంది? మన లిప్స్ ఫ్రీగా ఉండాలి, ఫ్రీ. ఫ్రీ అన్నప్పుడు ఈ లిప్స్ రెండు ఇలా వైడ్ అవుతాయి. అండ్ వన్ మోర్ మెయిన్ థింగ్ ఐ హావ్ అబ్జర్వ్డ్ అండ్ మై సెల్ఫ్ ఆల్సో, మన వాయిస్ అదర్స్ ని అట్రాక్ట్ చేయాలి అని మనం అనుకుంటాం. రియలీ టు సే, అవర్ ఓన్ వాయిస్ వీ డజంట్ లైక్,
You could record your voice and try to listen in the mobile. Mee voice meeku nachadu. Kaani mana voice others ki excellent ga untundi. I have heard myself in different schools. Many members they have said that my voice is beautiful for listening for others. But na voice nenu vinnappudu ela anipistundante edo something different ga untundi. Nachadu. Na voice naaku nachadu. Our voice principles are voice also. Our base anedi gap of the sentences words anedi chala excellent untundi kani adi ayanaku nachadu. Barasa voice also base chala high level lo untundi. Our principles are voice also correspondence. So everybody voice is excellent for others. Akada manam em anukuntam na voice valaki baagaledemo ane oka intention tho words ni manam wrong ga balukutunnam. So first thing adi manam avoid cheyadaniki try chedam, then only we can move forward. Pillalaku kuda manam something nerpinchalsi untundi. So the first thing is advanced version. This is you knew already. greetings to you antam. Actually dani greetings antam. Manam tea ni tea laga palakapodadu. Tea anadu. Tea. Greetings to you. This is the main thing. Respectable everybody. Greetings to you. Greetings. Tea. Tea ni tea ga palakali. Idi baa gurtunchukondi. Ekkadaina raanledu. Who is the topper of the class? Wrong. Who is the topper of the class? Topper. Topper. Pa. Ottu pa vastundi. Topper ani manam vellagoddu. Pa. Topper. Who is the topper of the class? Class anagudu manam. Class. Class anostundi. Respectable everybody. Class. So ante manamu same like Telugu. Manam paligetappudu aa pronunciation ee naabi daggara nunchi raavalsi untundi. Ante chudadaniki adi funny gaane untundi. Don't mind. Kaani that's the reality. That's the reality. So humans especially mana campus lo fortunately everybody maximum we have female staff. So generally female kunna oka nizam kullu really to say. Everything prathi vishayamlo kullu anedi untundi kabatti undi kuda ready avadam dress maintenance ఏ టు జెడ్ మీరు ఏదైనా తీసుకోండి ఫ్యామిలీ నుంచి ప్రొఫెషన్ వరకు ఉంది కాబట్టి రియల్లీ టు సే ఒక్కరు మన ఫీమేల్ స్టాఫ్ నుంచి అప్గ్రేడ్ అయినా ప్రతి ఒక్కరు అప్గ్రేడ్ అవుతారు. దిస్ ఈజ్ ట్రూత్. యా జస్ట్ ఒక్కరు అప్గ్రేడ్ అయినా రియల్లీ టు సే అందరూ మనం అప్గ్రేడ్ అవుతాం. అప్గ్రేడ్ అవుతాం ఎందుకంటే నువ్వేనా చేసేది నేను చేస్తాను బయటికి చెప్పకపోయినా మనసులో చాలా ఉంటుంది. ఫీమేల్ కున్న ఒక పవర్ అది. డెఫినెట్లీ ఇది జరుగుతుంది. అందుకే అలా లేకపోయినా సంతోషమే. జనరల్లీ అలా ఉంటుంది. బట్ వీఆర్ ద ప్రొఫెషనలిస్ట్ బికాజ్ మనం అలా కాదు. వీఆర్ జినైన్ అనుకున్నా వీ విల్ బి అప్గ్రేడెడ్. సో దట్ ఈస్ ద మెయిన్ థింగ్. సో హ్యాపీ మార్నింగ్. హ్యాపీ మార్నింగ్ అన్నప్పుడు మార్నింగ్ హ్యాపీ మార్నింగ్ హ్యాపీ కాదది. సో ఎగ్జాక్ట్ గా తెలుగులో ఉన్నవి మనం ఇంగ్లీష్ లోకి సారీ మార్చకూడదు. హ్యాపీ హ్యాపీ అంటుంటాం కానీ దాన్ని హ్యాపీ అనకూడదు. హ్యాపీ హ్యాపీ మార్నింగ్ హ్యాపీ. ఎక్కడైతే డబుల్ పి వస్తుందో రెస్పెక్టబుల్ ఎవ్రీబడి ఒత్తి పలకండి పి అనండి. హ్యాపీ మార్నింగ్. హ్యాపీ మార్నింగ్ టు యూ. హౌ ఆర్ యూ. How are you anagudu. How are you. How anagudu akada. How. How ante rising and falling. How. How are you. How are you. How are you antam. How are you. How are you. I'm fine. I am or I am. This is wrong. Respectable one. I am.
రైజ్ అయి ఫాలో అవ్వాలి ఆమ్ ఫైన్ ఆమ్ ప్రొనౌన్సియేషన్ పర్పస్ ఐఎమ్ రైటింగ్ దోస్ ఆల్ కానీ తెలుగులో అవన్నీ రాంగ్ సో ఎగ్జాక్ట్ గా ఇంగ్లీష్ వర్డ్స్ ని వీ మస్ట్ నాట్ బి ప్రొనౌన్స్డ్ ఇన్ తెలుగు యాజ్ ఇట్ ఈజ్ వి అంటుంటాం వి రాంగ్ వి అనాలి We all are an Indians. All anagudu. This is wrong. All. So we all are an Indians. Indians. D ochinappudu D ki javattu. Dear staff members. D. Indians. Morning. కాదది morning. Good morning. Good అనకూడదు యాక్చువల్ గా దాన్ని. Good అనాలి. Good. Like food. Good. Blued. Blood కాదు యాక్చువల్ గా అది. Blued అనాలి యాక్చువల్ గా. కానీ మనం blood అంటుంటాం దాన్ని. So good morning. అలా. Good evening. గుడ్ ఈవినింగ్ సో డి వచ్చినప్పుడు జి వస్తుంది గుడ్ ఈవినింగ్ షల్ ఐ గెట్ ఇన్ సార్ అంటుంటారు చిల్డ్రన్ షల్ ఐ గెట్ ఇన్ సార్ మ్యామ్ ప్లీజ్ సో అది షల్ కాకుండా షాల్ ఐ గెట్ ఇన్ సార్ షాల్ అని వస్తుంది షాల్ అంటారు షాల్ ఎందుకంటే ఎస్హెచ్ఏ ఏ ఉంది అక్కడ మనం దాన్ని ఆలాగా పలుకుతాం దట్స్ రాంగ్ ప్లీజ్ షాల్ ఐ గెట్ ఇన్ సార్ కాకుండా షాల్ ఐ గెట్ ఇన్ సార్ సార్ అనాలి యాక్చువల్ గా సార్ కాకుండా సార్ యూనియన్ అన్నది సార్ మ్యామ్ ఆర్ మ్యాడమ్ పేరెంట్స్ అనకూడదు పేరెంట్స్ రాంగ్ Parents. Parrot. P-A-R-R-O-T. Parrot ని మాత్రం మనం parrot అని పలుకుతాం కానీ parents అనేది ఒకటి మాత్రం parent అనిస్తాం దీన్ని మనం parrot అనొచ్చు కదా అనం parrot parents children ఎక్కడైతే CHR వస్తుందో CHR కాంబినేషన్ వస్తే చిల్డ్రన్ హై చిల్డ్రన్ హై అనకూడదు మరి హై చిల్డ్రన్ హే చిల్డ్రన్ దట్ ఈస్ డిఫరెంట్ అగైన్ దీర్ఘం వస్తుంది అక్కడ హే చిల్డ్రన్ కమింగ్ ప్లీజ్ కమింగ్ Come in, please. Please. Za Osundi. Respectable staff members. Za. Please. Come in, please. Kaguna, please. Come in. Go away. That's wrong. Go. Please, go away. Go అంటాం. ఆ లిప్స్ ఓ వచ్చినప్పుడు ఆ ఫ్రీగా క్లోజ్ అవ్వాలి. Go away. Away. Please, go away from here. సో మనము స్పీడ్ తగ్గించి టుమారో ఆన్వర్డ్స్ ఎవ్రీబడి స్లోగా మీరు సెంటెన్సెస్ ట్రై టు ప్రొనౌన్స్ పర్ఫెక్ట్ అవుతాం. అంటే ఎక్స్ప్రెషన్స్ మనం అదర్స్ ని అట్రాక్ట్ చేయాలి అనే ఒక ఇంటెన్షన్ ని మైండ్ లో నుంచి ప్లీజ్ యూ కుడ్ డిలీట్ జస్ట్ యూ కుడ్ కాన్సన్ట్రేట్ ఆన్ ప్రొనౌన్సియేషన్ సో ఆటోమేటికలీ ఆ ముఖ కవళికలు తెలుసుకోండి ప్రొనౌన్సియేషన్ దట్ వన్ ఆల్సో వన్ స్మాల్ మిస్టేక్ ప్రొనౌన్సియేషన్ కాకుండా నౌన్ ప్రొనౌన్సియేషన్ pronunciation
అక్కడ మాత్రం మనకి ఓ సైలెంట్ అయిపోదు ప్రొనౌన్షియేషన్ ప్రొనౌన్షియేషన్ సో టిఐఓఎన్ వచ్చినప్పుడు షన్ షన్ సో వై యూ డిడెంట్ డిడ్ నాట్ దట్స్ ఎ కామన్ వర్షన్ డిడెంట్ వై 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 అనకూడదు స్టాఫ్ మెంబర్స్ వై కాకుండా వై ఫస్ట్ వర్డ్ రైజ్ అయ్యి మనం డౌన్ అవ్వాలి వై యూ డిడెంట్ డూ హోంవర్క్ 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 అనకుండా హోంవర్క్ రియలీ టు సే ఇఫ్ యూ ప్రొనౌన్స్ ఆల్ వర్డ్స్ పర్ఫెక్ట్లీ పిల్లల్ని మనం భయపెట్టాల్సిన అవసరం లేదు మన ప్రొనౌన్సియేషన్ ని బట్టే వాళ్ళు ఆటోమేటిక్గా భయపడతారు Why you? Why did you come late? చూడండి నేనేమి అరవడం లేదు ఐఎమ్ నాట్ బికమింగ్ యాంగ్రీ హే వై ఆర్ యూ కమింగ్ లేట్ దానికి హే వై ఆర్ యూ కమింగ్ లేట్ వై ఆర్ యూ కమింగ్ లేట్ ఆ ప్రొనౌన్సియేషన్ బట్టే మనకి వాయిస్ బేస్ అనేది వస్తుంది కాబట్టి సో ఆటోమేటికలీ కిడ్ దే విల్ బి మోల్డెడ్ టువార్డ్స్ us. So such type of pronunciation we must be proper tomorrow onwards. Please you could take care of yourself because our vice principal sir also guided several times. Ante sir ge em anipistundante evaraina sir oka higher officials manam okati rendu saarlu cheptam taa time nunchi manamu cheppam ante that's not the meaning they are not caring on us. They have got negative impact on us. That's the main intention in a system. So ivanni manam MBA business side alanti courses lo cheptu untaru mana school management lo ilanti tricks ki oka course antu undadu. We have to get that. Someone is not guiding you in the sense that's not the meaning they have stepped back. No, they have left you. మనల్ని వాళ్ళు క్యాలిక్యులేట్ చేయడం లేదు కౌంట్ చేయడం లేదు ఎందుకంటే ఒక సేమ్ లెట్ చైల్డ్ మేనేజ్మెంట్ మన టీచర్ మనం చిల్డ్రన్ ఇప్పుడు మనం ఒక టాపర్ ని ఎలాగైతే ట్రీట్ చేస్తామో ఒక యావరేజ్ లేదా స్టార్ కిడ్ ని ఎలాగైతే మనం పట్టించుకోమో వర్క్ చేసినా చేసినా చేయకపోయినా పట్టించుకోము ఏది గైడ్ చేయము ఎక్కువ ప్రిఫరెన్స్ ఇవ్వము నెగ్లెక్ట్ చేస్తాం పేరెంట్ మీటింగ్ లో కూడా మనం వాళ్ళ పేరెంట్ ని నెగ్లెక్ట్ చేస్తాం Same psychology is applicable in any type of profession. మనం అక్కడ అప్గ్రేడ్ అవ్వడం లేదు అంటే వాళ్ళు మనల్ని వదిలేశారని కాదు మనం డౌన్ అవుతున్నామని గుర్తుపెట్టుకోండి లైఫ్ లో ఏ విషయంలోనైనా ఇది యాక్సెప్టబుల్ ఫ్యామిలీలో కూడా అంతే సో ఫ్యామిలీ మెంబర్స్ కూడా మీకు ఏదైనా కమాండ్ ఇవ్వడం లేదు షేర్ చేయడం లేదు అంటే మీరు అక్కడ డౌన్ అయ్యారని గుర్తుపెట్టుకోండి మీకు ఎందుకు కమాండ్ ఇవ్వడం లేదంటే యు ఆర్ అన్ఫిట్ లేదంటే మీరు చేయలేరని ఒక భావన అలా ఒకటి క్రియేట్ అయినప్పుడే అలా ఒక సిచ్యువేషన్ అనేది వస్తుంది సో దట్ వన్ ఆల్సో వీ హావ్ టు అవాయిడ్ సో కిడ్స్ కి మనం ఎలాగైతే మన సిలబస్ ని ఫుల్ఫిల్ చేస్తూ ఫినిష్ చేస్తూ వెళ్తున్నామో పిల్లలు చదివినా చదవకపోయినా దట్స్ సెకండరీ అలాగే ఇన్ అవర్ రెగ్యులర్ లైఫ్ స్పోకెన్ ఇంగ్లీష్ అండ్ అవర్ డ్యూటీస్ ఆల్సో We have to fulfill. జరిగేది ఆటోమేటిక్ గా జరుగుతూ ఉంటాయి ద థింగ్ ఈజ్ యూ కుడ్ రిమెంబర్ ఎవ్రీబడి వేర్ ఎవర్ వీ విల్ బి వర్కింగ్ వేర్ ఎవర్ వీ విల్ బి గో నా భూతో నా భవిష్యత్ అంతకు ముందు వరకు మీలాగా ఎవరు చేసిండకూడదు దాని తర్వాత మీలాగా ఎవరు చేయకూడదు సచ్ టైప్ ఆఫ్ what it is called work we have to provide them nothing is permanent evaru shashvatham aithe kaadu definitely we will get promotion along with our institution everybody we will be in the best place kabatti system matram aagadu munduku elto untundi so ee spoken english matram everybody don't be neglected definitely manaku recognition vastundi when you go for admission purpose or anywhere You must speak in English. ఒక్కరంటారు బా చాలమ్మా మీ బిల్డప్ చూసినామా ఏ స్కూల్ అబ్బా మీది 99 మెంబర్స్ మనల్ని చూసింటారు బ్యాక్ సైడ్
they are the staff of a Genius campus. Did you observe? Our sir is uploading status. ఏ పిక్ అయినా సార్ స్టేటస్ ఉంచుతూ ఉన్నారు. ఎందుకు? నో పిక్స్ ఆర్ డిగ్రేడెడ్, నో పిక్స్ ఆర్ గ్రేట్, ఆల్ పిక్స్ ఆర్ ఈక్వల్. ప్రతిదీ జరిగే ప్రతి చిన్న విషయాన్ని మనము ఎక్కువగా భూతద్దంలోనే చూసి దానికి రెస్పెక్ట్ ఇస్తేనే మనకి దానివల్ల ఫ్యూచర్లో యూస్ఫుల్గా రిజల్ట్స్ వస్తూ ఉంటాయి. దేన్ని మనము తక్కువగా చూడకూడదు. సో సేమ్ లైక్ every day we have to move forward in that way. Ma'am, please. And one more thing, sorry to say, this is common in all schools. Class, class and a word miro, please ma'am, class and a word try to change. I mean, according to upgradation of English, I am suggesting you. Vere emi ledu endukante 5-6 years back, I think so, I have attended an interview at Ballari International School. So there I have mentioned, so what are your capabilities? Idi kuda meer baagu guttu pettukondi. What are your strategies? Strategies and the plans. I will take short videos on these all topics and I will upload in our group. Idi okka roju tho mugise pani kaadu, kabatti meer taravuga subject lo touch lo undandi. What are your strategies, Mr. Karthikeyan? Strategies ante manam em cheyagalamu ani manam em anukuntam. Strategies ante em, naakem strategies leve ani kaakunda, strategies ante mana plannings. Ikkada em antam, what are your plannings for your class maintenance and etc, ala antam. Akkada strategies antaru. What are your abilities? Please show us. Abilities ante certificates, manam techina proforma, proforma, testimonials, nothing but abilities. What is your strength? What is your strength antaru ante manam normal ga, what can you do for the children to get best result ani meer em cheyagalaru children ki result teppinchadaniki. Daniki badulu what are your strength antaru. Strength enti nee strength ani ante neelo unna aa capacity, నీ సత్తా ఏంటి, ఏం చేయగలవు నువ్వు పిల్లలకి. సో సేమ్ లైక్ వైజ్ దే ఆస్క్డ్ మీ వాట్ ఆర్ యువర్ స్ట్రాటజీస్, వాట్ ఆర్ యువర్ స్టాండర్డ్స్ అని అడిగారు. వాట్ స్టాండర్డ్స్ యూ కెన్ టీచ్ దెన్ ఐ హావ్ టోల్డ్ దెమ్ 8th క్లాస్, 9th క్లాస్ అండ్ 10th క్లాస్. క్లాస్ ఐ హావ్ యూజ్డ్. దెన్ దే హావ్ సెడ్ దట్ క్లాస్ ఇన్ ద సెన్స్ అకార్డింగ్ టు అవర్ ఇండియన్ కల్చర్ గ్రేడ్ అని, లో గ్రేడ్ అని, సారీ టు సే, ఎస్సీ, ఎస్టీ, బీసీ, ఓసీ వీటిని మనం క్లాస్ అన్న క్యాటగిరీస్. సో వీ హావ్ టు ప్రొనౌన్స్ దట్ లైక్ గ్రేడ్ ఆర్ స్టాండర్డ్, ఫిఫ్త్ స్టాండర్డ్, సెకండ్ స్టాండర్డ్, ఫస్ట్ స్టాండర్డ్, థర్డ్ స్టాండర్డ్ ఎట్సెట్రా, ఆర్ గ్రేడ్, గ్రేడ్ 5, గ్రేడ్ 2, గ్రేడ్ 3, ఐమ్ బిలాంగ్స్ టు, I am from. Hey, which standard are you from? Question adigetta appudu. Hey, which class are you kid? Anukunda. Hey, which standard are you from, kid? Hey, which grade are you belongs to, kid? So ilanti manamu implement cheyali mana campus. So maximum class ane word by mistake vastu untundi. Try to avoid. That is not wrong, but upgrade English version kosam manam cheyalasindi. Standardness kosam. Ilanti words ni batte manalni future lo they will recognize nee standards a level lo unnayani. English nu perfect gunnava 90% 80%. And one more powerful word everybody you are using, excuse me. Excuse me, no please, excuse me, excuse me, excuse me, like that fast ga palikinappudu use me anedi maatrame vinipinchela. Excuse me, ma'am please, and please ane word kuda you could add. Idu rendu chala powerful. Excuse me, please, thank you, thank you sir, thank you ma'am. And we will plan different short videos, don't worry. No,
నా నో ఇంకా చాలా ఉన్నాయి రెస్పెక్టివ్ వన్ మనం జనరల్ గా నో అంటాం నో సారీ నా నా అనొచ్చు నోప్ నోప్ అని కూడా అనొచ్చు మేబీ యు న్యూ చాట్ చేసేటప్పుడు అలాంటి వర్డ్స్ యూస్ చేస్తూ ఉంటారు సో అలా థ్యాంక్స్ కంగ్రాచ్యులేషన్స్ చెప్పడం నో అనడం ఎస్ అనడం యాక్సెప్ట్ చేయడం సో ఇలాంటివి చాలా ఉన్నాయి మనకి అప్గ్రేడ్ అవ్వాల్సినవి కాబట్టి ఎవ్రీడే స్లోలీ వి విల్ లెర్న్ డెఫినెట్లీ మన వల్ల ఒక సిస్టమ్ అనేది హై లెవెల్లో ఉండాలి ఏదైనా ఒక సిస్టమ్ మన వల్ల హై లెవెల్లో ఉంది అంటే మనం అక్కడ హై లెవెల్లో ఉన్నామని గుర్తుంచుకోండి సొసైటీ అయినా ఫ్యామిలీ అయినా ప్రొఫెషన్ అయినా రిమైనింగ్ ఏ ఉన్నా మన మైండ్లో దాన్ని పక్కన పెట్టేసేయండి ఎన్ని క్లాషెస్ ఉన్నా ఎన్ని గొడవలు ఉన్నా మ్యామ్ ప్లీజ్ జస్ట్ మన డ్యూటీ మనం చేస్తూ వెళ్తే జరిగేది ఆటోమేటిక్గా జరుగుతాయి మెనీ టైమ్స్ ఐ హావ్ టోల్డ్ మోరల్ మెసేజెస్ స్టోరీస్ ఇన్ అవర్ అసెంబ్లీ ఆల్సో కాబట్టి బీ పాజిటివ్ మనకున్న టైంని పర్ఫెక్ట్గా యూటిలైజ్ చేసుకోండి వన్స్ మనం క్యాంపస్ నుంచి బయటికి వెళ్తే దట్స్ డజంట్ మ్యాటర్ పర్సనల్ లైఫ్ని మన క్యాంపస్ తీసుకురాకుండా అంటే ఆలోచనలు మనకు ఎప్పుడైతే వస్తాయో ఇక్కడ మనం చేయాల్సినవి చేయలేము కాబట్టి ఫ్రాంక్లీ టు సే ఐ డోంట్ నో టుడే వీ హ్యావ్ దిస్ టైప్ ఆఫ్ క్లాస్ జస్ట్ బేసిక్స్ సడన్లీ అవర్ ప్రిన్సిపల్ సార్ హాస్ రిక్వెస్టెడ్ యాక్చువల్లీ ఐ హ్యావ్ క్లాస్ అట్ 11:30 నీట్ ఆన్లైన్ క్లాస్ బట్ సార్ హాస్ ఆస్క్డ్ దిస్ ఈస్ ద రైట్ ఛాన్స్ ఆపర్చునిటీ ఫర్ మీ బికాస్ ఐ హ్యావ్ టేకన్ ద క్లాస్ ఫర్ అవర్ స్టాఫ్ మెంబర్స్ కాబట్టి దట్ ఈస్ రొటీన్ సో రొటీన్ వరకు వీ కెన్ గివ్ ఎక్స్క్యూజ్ బట్ వన్స్ ఇన్ ఏ బ్లూ మూన్ ఇలాంటి ఛాన్స్ మేబీ మనకు రాకపోవచ్చు ఆపర్చునిటీ అంటాం ఛాన్స్ వేరు ఆపర్చునిటీ వేరు బికాస్ ఐ హావ్ టేకెన్ ద క్లాస్ నాకున్న ఏదో కొద్దిగా నాలెడ్జ్ని ఐ హావ్ షేర్డ్ విత్ యూ సక్సెస్ఫుల్లీ లిటిల్ సో ఆ విధంగా ఫ్యూచర్లో కూడా మీరు ఎస్పెషల్లీ ఆల్ యాక్టివిటీస్లో ప్లీజ్ యూ కుడ్ స్టెప్ ఫార్వర్డ్ స్పీచ్ ఎనీ స్కిట్ ఆర్ ఎల్స్ రోల్ ప్లే స్పోకెన్ ఇంగ్లీష్ మీకు తెలిసిన నాలెడ్జ్ని యూ కుడ్ షేర్ అస్ మాకు షేర్ చేయండి మన వాళ్ళు మీ నుంచి డెఫినెట్లీ సంథింగ్ దే విల్ లర్న్ అంటే ఒక సార్ సెలవు రండి మా ఇవ్వండి అంటే ఒక సర్కిల్ వేసుకోకుండా నా ప్రిమిసెస్ ఇంతే కదా నేను ఇంతే ఉండాలి కదా అని కాకుండా మ్యాక్సిమం దీస్ ఆల్ ఆర్ మై సజెషన్స్ బికాస్ ఐ హావ్ ఫేస్డ్ దీస్ ఆల్ బికాస్ ఐ ఆమ్ షేరింగ్ విత్ యూ దీస్ ఆల్ ఆర్ నాట్ మ్యాండటరీ కాబట్టి యాజ్ ఏ స్టాఫ్ అంటూనే ఎవర్ గ్రీన్ లెర్నర్ ఒక టీచర్ అంటూనే నిత్య విద్యార్థి అంటాం బిఎడ్లో వస్తుంది ఒక ఉపాధ్యాయుడు నిత్య విద్యార్థి ఎవర్ గ్రీన్ లెర్నర్ కాబట్టి మనం నేర్చుకోవడంలో లిమిట్ అంటూ ఉండదు సో మీ సర్కమ్స్టెన్స్ని బేస్ చేసుకొని ది బెస్ట్గా డెవలప్ అవ్వండి ఆటోమేటిక్గా మన టీమ్ అనేది స్ట్రాంగ్గా బిల్డ్ అవుతుంది సో ఆర్ కరెస్పాండెంట్స్ ఆర్ సర్చింగ్ ఫర్ ది బెస్ట్ ఎవ్రీడే మనం ఎందుకు అవ్వకూడదు సూన్ వీఆర్ గోయింగ్ టు ఇంప్లిమెంట్ ఐఐటి వై అవర్ సెల్ఫ్ వీఆర్ అనేబుల్ టు డీల్ ఐఐటి అలా ఆలోచించండి ఎందుకు అప్గ్రేడ్ అవ్వకూడదు సో మనకి ఇంకా ఫ్యూచర్లో బ్రాంచెస్ రావాలి ఆ బ్రాంచెస్లో మనం ఎందుకు ఉండకూడదు మెయిన్ పార్ట్గా దిస్ ఈజ్ నాట్ ద ఫైనల్ సో రెస్పెక్టబుల్ ఎవ్రీబడి మెయిన్ థీమ్ ఈజ్ స్పోకెన్ ఇంగ్లీష్ సో ప్లీజ్ డోంట్ నెగ్లెక్ట్ దిస్ వాయిస్ ఎలా ఉన్నా మంది డజంట్ మ్యాటర్ ఎవరేమనుకున్నా మన దగ్గరికి వచ్చి చెప్పరు అండ్ ఎక్సలెంట్ మ్యామ్ యు ఆర్ ఎక్సలెంట్ అని ప్రతిసారి వచ్చి ఎవరు మనకి చెప్పరు వాళ్ళు చెప్పలేదు అంటే మనం ఎక్సలెంట్ కాదు అని కాదు బట్ నెగిటివ్ ఉంటే మాత్రం ఖచ్చితంగా చెప్తారు చెప్పాల్సిందే దెన్ ఓన్లీ వీ వోంట్ రిపీట్ దట్ వీ విల్ లెర్న్ ఫ్రమ్ దట్ కాబట్టి దిస్ మినిట్ ఆన్ వర్డ్స్ మ్యాక్సిమం యూ కుడ్ కమ్యూనికేట్ ఇన్ ఇంగ్లీష్ ఇట్ సెల్ఫ్ ఎవ్రీబడి వీ న్యూ ఎందుకంటే మనం ఇంగ్లీష్లో మాట్లాడితేనే అది అప్గ్రేడ్ అవుతుంది
మీరు నాతో ఎంత టఫ్ గా మాట్లాడితే నేను మీతో అంత టఫ్ గా మాట్లాడతాను, మీరు ఎంత టఫ్ లెవెల్ లో సార్తో మాట్లాడితే ఆయన మీతో అంత టఫ్ లెవెల్ లో రెస్పాండ్ అవుతారు. మీరు మాట్లాడలేదని నేను, నేను మాట్లాడలేదని ఇంకొకరు ఇంకొకరు, లాస్ట్ కి అది తెలుగు వర్షన్ కి వచ్చేస్తుంది. సో ప్లీజ్ డోంట్ బి నెగ్లెక్టెడ్. సో ఇంకా మెనీ ప్రొనౌన్సియేషన్స్ ఆర్ దే. సూన్ స్లోలీ ఎవ్రీడే ఏ షార్ట్ వీడియో నేను పంపిస్తూ ఉంటాను, మీ ఫ్రీ టైంలో నేర్చుకోండి. సర్ విల్ అరేంజ్ సచ్ టైప్ ఆఫ్ క్లాస్ వెన్ అవర్ ఇఫ్ ఇట్ ఈస్ పాసిబుల్, హాఫ్ అన్ అవర్ ఆర్ 10 మినిట్స్, ఏదో ఒక సిచ్యువేషన్ లో వీక్లీ వన్స్ లేదా ఇలాంటి బంద్ ఉన్నప్పుడు సార్ విల్ అరేంజ్. సో అలాంటి సిచ్యువేషన్ లో కూడా మనం డిస్కస్ చేద్దాం. మీకు తెలిసిన కంటెంట్ కూడా తీసుకురండి. వీ ఆల్ టుగెదర్ పుట్ అవర్ హ్యాండ్స్ అండ్ గెట్ ది సక్సెస్. ఒక్కరినే నేను, ఒక్కరినే నేను చేయాలనే రూల్ అయితే ఏమి లేదు. మీలో కొన్ని స్కిల్స్ ఉండొచ్చు. సరుణి మ్యామ్ ఆల్సో, యువర్ సెల్ఫ్ అండ్ సుఫియా మ్యామ్, భారతి మ్యామ్ అండ్ అవర్ వైస్ ప్రిన్సిపల్ సార్, సర్ విల్ గైడ్ ఫ్యూ సజెషన్స్ అకార్డింగ్ టు అవర్ లైఫ్. ప్రొఫెషన్ అంటే మనకి లైఫ్ కూడా అందులో వస్తుంది కాబట్టి ఆయన సీనియారిటీ. భరత్ సార్ విల్ గైడ్ అకార్డింగ్ టు హెల్త్. మనకి హెల్త్ ఈజ్ వెరీ ఇంపార్టెంట్, అది బాగుంటేనే మనం ఏదైనా ఎక్స్ప్రెస్ చేయగలం. అలా ఎవ్రీబడి యూ మస్ట్ బి ఎ పార్ట్. కంప్యూటర్ సార్, సార్ కెన్ గైడ్ అస్ టెక్నిక్స్, ఎనీ యాప్స్ మనకి ఫ్యూచర్ లో యూజ్ అయ్యేది. హౌ ఐ హావ్ మేడ్ సూట్స్ ఫర్ అవర్ కిడ్స్, అది నా వర్షన్. రేపొద్దున ఫ్యూచర్ లో మీరు ఇలా కామన్ గా కాకుండా ఇంకొంచెం అప్గ్రేడ్ అవ్వచ్చు. సో అలాంటి అప్గ్రేడ్ అవ్వడానికి యాప్స్ ఏమైనా ఉంటే సార్ మే గైడ్. ఎస్టర్డే ఐ హావ్ సీన్ సార్ ప్రొఫైల్ సంథింగ్ ఇన్ఫోసిస్ కంపెనీ, దట్ బ్లేజర్ సార్ ఇస్ వెరీ క్యాంపస్ డ్రైవ్. ఎస్, సో ఎవ్రీబడి వీ హావ్ కేపబిలిటీ. మనలో ప్రతి ఒక్కరిలోనూ ఒక యూనిక్నెస్ ఉంది, దాన్ని మనం బయటకు తీయడం లేదు. మనకి ఎందుకులే అనుకుంటూ తీయడం లేదు, బట్ దట్స్ యువర్ పర్సనల్. బట్ మన ప్రొఫెషన్ పరంగా మనకు కావలసిన రేంజ్ తగ్గట్టు మీరు తీయండి, బయటకు తీయండి, స్కిల్స్ ని బయటకి తీయండి. ఇట్ డజంట్ మ్యాటర్. సో ఆటోమేటికలీ మనము డెవలప్ అవుతూ ముందుకు వెళ్తాం. సో థ్యాంక్ యూ ఎవ్రీబడి. బై ద వే, మైసెల్ఫ్ కార్తికేయ, మెంటార్ ఇన్ ఇంగ్లీష్ ఫ్రమ్ అవర్ జీనియస్ క్యాంపస్, సైనింగ్ అవుట్ ఆర్ సైన్ అవుట్. అండ్ మన కిడ్స్ కూడా వెళ్ళేటప్పుడు సియూ మ్యామ్, సియూ సార్ అని అలవాటు చేయండి. గ్రీటింగ్స్ టు యూ తో పాటు వెళ్ళేటప్పుడు డెఫినెట్లీ దే హావ్ టు సే దట్ సియూ సార్, సియూ మ్యామ్. చేతులు జోడించైనా నమస్కారం పొజిషన్ లో అయినా, లేదంటే సియూ మ్యామ్, సియూ సార్ ఇన్స్టెడ్ ఆఫ్ బై సియూ. సియూ అంటే ఉంటాను అని, ఉంటాను సార్, వెళ్ళొస్తాను సార్, ఎవ్రీడే వీ షాల్ టెల్ టు అవర్ కరెస్పాండెంట్ సార్ అండ్ వైస్ ప్రిన్సిపల్ సార్, సార్ వెళ్ళొస్తాను, ఉంటాను, అదే సియూ అంటాం. సియూ టుమారో, ఎస్, సియూ టుమారో అన్నప్పుడు అఫీషియల్స్ మనం అనకూడదు, అలా డోంట్ మైండ్ సార్, సియూ సార్, దట్స్ ఇట్ సార్, సియూ టుమారో సార్ అన్నప్పుడు అది వేరే వస్తుంది, సిచ్యువేషన్ వేరే వస్తుంది. ఐ షాల్ గైడ్ యూ లేటర్. సో ఏ సిచ్యువేషన్లో ఎలా వస్తుంది అనేది కూడా ఐ షాల్ గైడ్ యూ. మనకి అఫీషియల్గా పిల్లలు మనతో లేదా మనం స్టాఫ్తో మేనేజ్మెంట్తో, స్టాఫ్తో మీరు అనొచ్చు సియూ టుమారో, భారతి మ్యామ్ సియూ టుమారో, దట్స్ ఓకే. బట్ అఫీషియల్స్కి సియూ టుమారో అనకుండా సియూ. అండ్ మిస్ అండ్ మిస్టర్, ప్లీజ్ వెన్ ఎవర్ యూ షాల్ ప్రొనౌన్స్ కాల్ మీ, ప్లీజ్ యూ కుడ్ మెన్షన్ మిస్టర్ కార్తికేయన్ సార్, ప్లీజ్ దయచేసి అది మెన్షన్ చేయండి. ఎందుకంటే మీరు ఎప్పుడైతే అలా మెన్షన్ చేస్తారో నాకు ఒక కాన్ఫిడెంట్ వస్తుంది, నేను మీతో అలా రెస్పాండ్ అవుతాను. యా యా మిస్ భారతి మ్యామ్ ప్లీజ్, యా మిస్ లతా మ్యామ్ ప్లీజ్, యా మిస్ జ్యోతి మ్యామ్ ప్లీజ్. ఎస్ మ్యామ్, కంపల్సరీ. బట్ మీన్ వైల్ బిఫోర్ దట్ మిస్, మిస్టర్, యాక్చువల్లీ మ్యారీడ్ ఉమెన్ శ్రీమతి వీ హావ్ టు కాల్, బట్ అది పేరు రాసేటప్పుడు శ్రీమతి వస్తుంది. బట్ వైల్ ప్రొనౌన్సియేషన్ మిస్ ఈజ్ ఓకే. ఈవెన్ మ్యారీడ్ అయినా వాళ్ళు మిస్ అని యూజ్ చేయండి. మిస్టర్, మిస్, మిస్టర్ నరేష్ సార్, నరేష్, నేమ్స్ కూడా చూడండి, శ్రీనివాస్ సార్, నరేష్ సార్ అండ్ భారత్ సార్, నాట్ భారత్, భారత్, భారత్ సార్, కార్తికేయన్ సార్, నాట్ కార్తికేయన్, కార్తికేయన్ సార్, రుక్సన మ్యామ్, రుక్సన, నాట్ రుక్సన, రుక్సన,
Ruksana. Latha ma'am, not Latha. Latha. Miss Latha ma'am. Charmi ma'am, not Paruni. Miss Charmi ma'am, please. Kusuma ma'am, not Kusuma. Kusuma. Miss Kusuma ma'am. Yes. So you are getting smile in your face. కరెక్ట్. మనం ఇలా వినక ఇది ఫస్ట్ టైం వింటున్నాం కాబట్టి మనకు కొంచెం నవ్వినట్టుగా ఉంటుంది, బట్ డజంట్ మ్యాటర్. దీన్ని మనం ఇంప్లిమెంట్ చేస్తే వీ విల్ బి ద బెస్ట్. ఆల్రెడీ వీఆర్ ద బెస్ట్. పేరెంట్స్ ఆల్రెడీ ఫీడ్బ్యాక్ దే హావ్ గివెన్. వీ మస్ట్ బి ద బెస్ట్. మనకంటే ఎవరు మించిన వాళ్ళు లేరు అన్నట్టుగా మనము వీ హావ్ టు మూవ్ ఫార్వర్డ్ రెస్పెక్టబుల్ ఎవ్రీబడి. సో థ్యాంక్ యూ. థ్యాంక్ యూ ఫర్ స్పెండింగ్ యువర్ వాల్యుబుల్ టైం ఫర్ దిస్. And special thanks to our vice principal sir for arranging such type of unique class for our campus development. Thank you sir. Thank you very much.